สวัสดีครับพี่น้อง มื้อนี้ออกมาเบิ่งนาพี่น้อง มาเบิ่งสวนหลังจากที่ไปอยู่ร้อยเอ็ด ไปเยี่ยมป้านวล ไปเฝ้าไข้ป้านวลมา ก็บ่ได้ออกมานาจักเทื่อ มื้อนี้ก็เลยออกมานา แต่ว่าก็บ่ทันได้ปลูกหยังดอกหวา เบิ่ง ดินก็ถืกฝนก็ยุบลงแล้ว มันบ่มีน้ำก็เลยบ่ได้ปลูกหยังไว้ก่อน พามา พาแม่มาเบิ่งว่าเป็นจั่งใด สถานการณ์ไฮ่นาสาโท อุ้ย คุณนาเดียน น้ำหงแล้วบ่ มีอยู่บ่ โอ้ย ส่ำนี้หนึ่ง พี่น้องเอ้ย นี่คือว่าน้ำหงนะ ความหมายน้ำหง เอาเจาะไอ้แจ๊ะนั่น นี่น้ำนิดนึงพี่น้อง ฝนลง แม่เฮ็ดหยังอะ มันตกบ่ทันแฮงพี่น้อง มันก็เลยบ่ทันท่วมปานใด ถ้าตกแฮงๆ จักมื้อสองมื้อนี่ โอ้ย ท่วมดีขนาดแล้วพี่น้อง หญ้ากำลังนั่น เดี๋ยวตะหน่อยไถนาหุดอยู่ พี่น้อง เบิ่งบ่อขยะก่อน บ่อขยะ บ่อขยะคือทรุดลงเนาะ โอ้ บ่อขยะทรุดลงตัวนี้ บ่อขยะ ไว้ถิ่มขยะ ทางนี้มันยังอ่อนอยู่ เดี๋ยวฝนตกมาอีกมันก็จั่งสิแน่นล่ะพี่น้อง เถียงนาน้อย ฮั่วอยู่ดอกบ่ เฮ้ย ฮั่วบ่ ดี มากินข้าวป่านำกันมื้อนี้ กินข้าวป่าหรือกินตำป่า ตำป่า ตำมั่ว เอ้ย ตำมั่วทะเล ตำมั่วทะเลพี่น้อง เอ้ย บัดนี้ ตำมั่วทะเล มีปูแล้วไหม กลางทุ่งนา มีปู หมูกระจุก สุดยอดเลย มา มา มาแซ่บนำกันนี่ อื้อหือ หอมถึงเสีย มา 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 ตำทะเลพี่น้อง มากินกับแม่มะลิ จักสิกินหยังกันยามมื้อเช้าเนาะ ป่นน่ะ โรยไปเลย อุ้ย ไข่ ไข่ปอกเอาเลยแม่ อื้อหือ มา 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 นวล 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 นวลนำกัน แซ่บๆ นำกันกับบรรยากาศบ้านท่งเฮา เดี๋ยวแต่หน่อยสิไปเบิ่งเตียงอยู่ รอกินตำบักหุ่งก่อน ว่าเพิ่นสิแล้วยังนะ ว่าเพิ่นเฮ็ดแล้วยัง ใส่ไข่พร้อมพี่น้อง มาเด้อ แซ่บๆ นำกัน ทั้งเมืองนอกเมืองนา ทั้งกรุงเทพฯ กรุงไทย สงกรานต์ก็มาจัดปาร์ตี้กินเหล้าอยู่นี่ก็ได้เด้อพี่น้องเอ้ย สู่ผู้สู่คน ยินดีต้อนรับเสมอเด้อครับพี่น้อง เอาปลาเอาไก่มาเผาอยู่นาพี้แหล้ว แนวแซ่บพี่น้องเอ้ย อากาศเย็นๆ นั่งอยู่เถียง เดี๋ยวแต่หน่อยสิไปเบิ่งเตียงก่อน เบิ่งแคเบิ่งเตียง พอได้นั่งเซาเมื่อย พอได้นั่งต้อนรับพี่น้องเนาะ มา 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 แซ่บๆ นำกันพี่น้องมื้อนี้ อุ้ย แม่ สุดยอดตำทะเลมื้อนี้ สุดยอด สุดยอดกับผัก ปูม้าเนี่ย ใส่ปูม้าพร้อม สุดยอด มา มา แซ่บๆ นำกัน อื้อหือ มา มา พี่น้อง สวัสดีจ้าพี่น้อง มา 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 ตำทะเล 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 สุดยอด สุดยอดกับผัก นอนเลย ปูม้าเนี่ย ใส่ปูม้าพร้อม สุด ซ่บๆ นำกัน แซ่บครับ มาพี่น้อง ยอด สุดยอด เนี่ย เผ็ดเผ็ด น้ำทะเล มีกุ้ง มีปูม้า หอยโข่งหอยจั่ง ค่ะ บ่ทันกินข้าวแล้ว กินตำบักหุ่งก่อน ไข่ กุ้งสด ๆ มาก ความแซ่บนี่บ่ต้องบอก บ่ปานนี้ไผ แม่นบ่ ต้าวใส่ผัก มาเด้อพี่น้อง แซ่บคัก ทางบ้านก็หลาย ขอยังไง เด้อพี่น้อง กุ้งสดๆ เฮ้ย ปูสดๆ ครับ ปูม้า เนื้อหวาน เดี๋ยวหน่อยกินปูเลย มื้อนี้ออกมาเมือง ไปเมืองแค่ สิไปเบิ่งแค่พี่น้อง เฮ้ย สั่งเขาเจ้าว่า แซ่บคัก คุ้มอยู่ได้แม่ คุ้มปะ แซ่บได้บักหลายเลย ในหอยแครงเลย หอยแครง ปูม้า กุ้งสด เจ้าตำสุดยอดเลย รสชาติแซ่บมาก ใส่บักกอกหน่อย ร้านนี้เพิ่งค้นพบ แต่ว่าร้านเขาเจ้าดังอยู่แล้ว ก็แม่นเนาะ แม่น ขนาดกี่พัน อยู่ คือเสียสุดที่ผ่านอยู่ แต่ว่าเฮาฟ้าวเนาะ คนหลาย ก็เลยบ่ได้แวะ บ่ถ่าย เดี๋ยวจักมื้อสิไปกินอยู่ร้าน แซ่บ เครื่องเต็มเลย ใส่เครื่องหลายของ ใส่บักเขือเปาะอันนั้น เออ ใส่บักเขือ กุ้ง กุ้งหอยแครงนะ กรอบ ใส่มือเลย แซ่บ ปูม้า สดน้ำครับ ได้ปูม้าสามตัว แม่นบ่แม่ นะ กุ้งนี่บ่นับ ถ้าเฮาซื้อมาเฮ็ดเองก็ มันหลายกว่านี้นะ มันหลายกว่า แม่น ได้สิซื้อปูนะพี่น้อง ปูนี่โลละหลายบาท ได้ซื้อบ่คือ กุ้งมาแค่ ไป 50 ถือว่า โอเค เห็นบ่ กินเบิ่งแต่หน่อย สดน้ำอ่ะ แซ่บบ่แซ่บ รสชาติสุดยอดเลยค่ะ แม่น สุดยอด นะ แต่หน่อยกินปูบ่ค่อยเป็น เออ นั่นแหละ ไปเลย สด แม่นเด้อ เดี๋ยวน้ำกาวเลย ไปเอา โอ้ย เยี่ยม เยี่ยมมาก สุดยอด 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 แต่กุ้งทุบแบบ เสร็จแล้ว เอาเหมือนได้แม่ เหมือนอยู่แล้วเด้อ ถูกใจอยู่แล้ว พวกตำๆ กับข้าวปุ้นส่วน สุดยอด ถูกใจ อันเดียวนี่แหละ เอาเลยเจ้า เลยเจ้า เออ เนี่ย ก็อย่างนี้นะ ยายเดียน ตำหุ่ง ตำบักหุ่งเด้อ ยายเดียนกินมันน่ะ เออ แล้วมันกินตำบักหุ่งพี่น้อง ได้ยินบ่วะ สุดยอด ครับ ได้ เคยเขาบ่ ก็ขอไม่หน่อย เขา เออ เขาเป็นไง มันจะเป็นไข่ห่างห้าง คือจะเป็นอื่นไข่ขาวนะ ไข่ขาว ไข่ขาว มันไม่แข็งหรอกแม่แม่ ไข่ด่าง ไข่ยางห้างแหละ ไข่ห่างห้างกับไข่ขาวบ่คือกันนะพี่น้อง ไข่ขาวก็คือแยกไข่ขาวไข่แดง แต่ว่าแข็งพอกลางๆ นะ โอ้ ยำกินมาเลยจะหน่อย ผักก็บ่มีปลาหมึกเนาะ ปลาหมึกเนาะ บ่มี ปลาหมึกน้ำแท่ง ปลาหมึกบ่แพง ปลาหมึกบ่แพงเนี่ย กุ้งกับปลาปูแพงกว่า นะ ไอ้อัง กินตำบักหุ่ง จอยไปเอาสมอวะ ลมเย็นดีครับพี่น้อง ตำบักหุ่ง แล้วเดี๋ยวเฮ็ดหยัง เนี่ยจอยไป อสม บ่ อ๋อ กินเลี้ยงอยู่ภูดินบ่ เออ แวะไปอยู่ จะบ่เห็นยายจอย ฮะ เขาแวะไปแป๊บนึง จะบ่เห็นนะจอย คนนึงว่ามีหมอลำ เขาว่ามีหมอลำ เขาเห็นเขาเจ้า เขาเจ้ากินเลี้ยงกันอยู่หั่น จากจุ่มๆ เนาะ เอาเลย มา กินนู่นเลย ตำหู ท้อง ท้อง ยางก็เลี้ยง เขานึกว่ามีหมอลำนะ เขาเจ้าเปิด มีเวทีบักใหญ่เลย ซึ่งเรากินน่องหมูบ่ ผู้ชาย น่องหมู น่องอันหมูเอาลูกบ่ หมูผู้ใด แล้วก็ น้องมัน น้องมัน ไอ้ซีน 10 ตัว เตี้ย สมุทรสาครบ่ น้ำห้องก็เจาะนะ แต่ตัวเก่งไง ในห้องเจอ ก็หันหงหลายอยู่เด้ มันหงอยู่เนาะ ไม่อยู่ เนาะ มันซุ่มตัวน่ะ มันซุ่ม อันนั้นมันอยู่น้ำเนาะมันเจ้า อันนี้มันไม่ วันแรกขึ้นมาก็เต็มเลยแกป่ะ เออ ถึงเนาะ บ่ถึงเนาะ ตุก น้ำน้ำ อร่อยจังเบิ่ง พบอยู่แถวนี้มามึง เอาแถวนี้ น่ะ ลงงอง งองงอง ฝนตกฝนแห้ง เออ ฝนตกแม่ เขาเจ้าว่า ยามฝนตก ถ้าตกสาใหม่เนาะ อึ่งกบมันลงมันขึ้นบ่ได้มันเหมือน ตอนมื้อเตียง ไปเฮ็ดแล้วไปบ่ บ่ทันแล้ว ฮะ บ่ทันแล้ว เด้อ ทันแล้วตะ ตีอยู่มื้อคืนก็ มื้อวานก็ตีอยู่ เด้อ แล้วสักอัน เอาสักอัน อันเดียว จักหนึ่ง บ่ได้ไปเลี้ยวเบิ่งเลย แต่เพิ่นตี ได้ยินแต่เสียง นี่คือขวากงัวมื้อวานนี่ มันมื้อแล้วนั่น เดี๋ยวละเขามา ผู้ใดมาให้ซอย สองคนนั่นแหละ ว่าเอาบักคำเลยมาเฮ็ดซอยเด้อ บอกว่าผู้ดาวว่า ซื้อเหล้ามาดอก บ่ มีดีซิม บอกผู้ก่อนนี่ มามื้อเช้านี่ มันมาทัน อยู่นะ อยู่ไหนก็อยู่ซ้ำเนาะ ประตูไม่บ้าน แล้วอันเพิ่นดีแล้วบ่ ใช่นั่นแหละ ใช่แน่นั่นแหละ ว่ากินข้าวว่าง กินข้าวบ่ได้ห้าคิว โอ้ มันนั่นน่ะ เมายาสลบบ้าง เอ้ย เมายา ซ่า ยาซ่า ยาซ่า ก็แพ้บ่จัก แพ้ แพ้ กินข้าวลงไป กินข้าวบ่ได้บ้าน นี่ ลุงหน่อยก็เอาตัวไม้ใหญ่ๆ ลุงหน่อย เฮ็ดไปอีกขึ้น เฮ็ดแนวนั่ง แล้วสิเฮ็ดแนวนั่งบ่ เฮ็ดแนวนั่งให้ป้าแล้วแม่นะ นี่แม่น เออ มานี่ เออ ห้องสิ โอ้ เหวยาวๆ เขาของจังเขาไว้ง่าย กระทามา เฮ็ดแนวนั่งฟังนี่ ฟังหนึ่ง ตีกันนี่ล่ะ แล้วก็ตัด ว่าคันเฮ็ดแนวนั่งหรือบ่ นี่ ตัดมัน แม่น เฮ็ดดิ ตัวดิ นั่งก็ได้ดิ แม่นแม่น นี่ เอา นั่งทำนี่ล่ะนะ เอาแม่น เฮ็ดจังนี้ เออ เออ ก็นั่งนะ เออ ถ้าเฮ็ดเตี้ยก็แม่ นี่ เฮ็ดซำนี่นี่ เออ เออ เนี่ย เฮ็ดฟังนี่ อันนี้ก็สิเฮ็ดสองฝั่ง พ่อยึดเฮาพร้อมเด้ สิไปตัดไม้อยู่ ไม้ไผ่มาเฮ็ดคอกไก่ เฮ็ดห้างมันอยู่บ่ เฮ็ดห้างเด้ ห้างหญ้า บ่เฮ็ดห้างหญ้า เฮ็ดหญ้างัว ห้างควาย ห้างควาย เพิ่นบ่ได้เว้ย ไปกินแต่ต้นกล้วย เช้าเดือนเลย กล้วย กล้วย เฮ้ย ปล่อยเลยบ่ ฮะ มันเหลือตัวน้อยๆ น่ะ ตัวเทิง เออ มันเห็นจุกเขียวมันกินเลย แล้วกระโปรงเนี่ย มันโตมันได้ เดี๋ยวกระโปรง เจอหยาดว่า นายก็ทางกินอ่ะ โอ้ย แซ่บคักพี่น้อง แซ่บ มันบอกสิเบิ่งล่ะ ว่าตัดก็เครื่องไว้ใช้แล้ว มันทิ้งไว้ใช้แล้ว ไว้อยู่ ไว้ใช้แล้ว เพื่อ ซ้ำ การเมือง เครื่อง กินไว้น้องนี่วันนี้ นี่คืออยู่หั่นละ ก็เดี๋ยวสิเอาไปฝากไว้ เพียง เดี๋ยวก็ฝากไว้ คนไปนอน อยู่มาอยู่เดือนละ 2 เดือนว่า ช่วงนั้นก็เสียแล้วเนาะ นี่แหละคนเนาะ เขามันไต่หนูเขาเอาไปเลย เจ้ามันไต่หนู เจ้าไต่หนูเอาไปแล้ว ไต่หนูไต่กระป๋อม ยามนี้เจ้าไต่หนู ไต่กระป๋อม คืออยู่ดง คนอยู่ดง แจ้งเรื่องไง โทรไปเชียงใหม่ ตอนพากันกินดีครับ ไป ตำรวจไล่ ผู้หนึ่งมุดน้ำ มุดน้ำ เฮ็ดหยังจั่งมุดน้ำ มุดน้ำซื่อๆ เลยครับบ่ ไปแต่ก่อนติ เลื่อยเครื่องบ่ครับบ่ เขาก็ได้ยินเสียงเลื่อยเครื่องแล้ว ปิดไปอยู่นี่ เลื่อยเครื่องใหญ่น่ะ เลื่อยเครื่องใหญ่เขาจับเด้อ คือหม่องเขาเจ้านั่น แต่ไม่เลื่อยเครื่องเจ้า เสียภาษีเนาะ เสียภาษี เสียภาษีก็ง่ายเด้ บ้านเฮา เพิ่นมาเก็บไปเสียกับ อบต. บ่คือแต่กี้ กฎหมาย เจ้าเป็นใส่หยัง มันไป หมู่ข่อยไปหาตัดไม้พุ้นเด้ ไม้อันผมหางคักๆ อยู่เด้ ไม้ยางพุ้นเด้ ตัดแล้ว เลื่อยเครื่องแล้ว เลื่อยแล้ว แก่ไปยามคืน คันแก่ไปเลื่อยยามคืน ไอเอ็นจนหัววัน บ่ค่อย โอ้ย ซุ่มนี่ แก่ไม้ยางไปยามคืนเลยนอน สมัยแต่ก่อนแม่นอยู่เด้อ ซุมื้อยาง ตำรวจจับเด้อ ตำรวจจับอยู่ ได้ใบเด้ แซ่บๆ พี่น้อง ฮะ ได้ใบเด้ จ้างใบเขาสีให้